안녕하세요. 그린게이지입니다. 오늘 이제 조생종 마지막 작업을 하고 있습니다. 일상이 된 미세먼지와의 흙이고요. 미세먼지로 인한 쌍입니다. 예방하려면 일기예보 등을 통해 대기오염 수치를 수시로 확인해 미세먼지 농도가 높은 날은 어린이 노약자들은 가급적 실외 활동을 삼가고 민간군이 아니더라도 왕택입니다. 활동은 자제합니다. 서울에 비가 와가지고 경매 가격이 많이 떨어질 걸로 생각이 되네요. 황사용 마스크를 착용해야 합니다. 외출 후에는 비누를 이용해 손발과 얼굴을 깨끗이 씻고 흐르는 물에 코를 세척하며 기관지 점막의 습도를 잘 유지할 수 있도록 물을 자주 마십니다. 미세먼지가 고농도일 때는 환기를 차지하고 네, 감사합니다. 그린게이지였습니다. 즐거운 하루 되십시오. 농도가